วัสดีครับ พาแพรวามาส่งของพี่น้อง ส่งของ ส่งของ พาแพรวามาส่งของนะครับ เดี๋ยวค่อยไปหาข้าวกินกัน หิวแล้ว ไป หลังจากที่เฮาส่งของเรียบร้อยแล้วพี่น้อง ไปหาอาหารตามสั่งแซ่บๆ กินก่อน ซอยบึงพลาญชัยนะครับ โอ้ มีกังหันด้วย เนี่ย ศาลาลอย พลาญชัย ไป เดี๋ยวหากับข้าวกินก่อนพี่น้อง หลังโรงพยาบาลนี่เห็นปะ เนี่ย โรงพยาบาลเสรภูมิ อร่อยเนาะที่นี่เนาะ เออ ซิ่งไปเลย หาข้าวกินจ้า ร้านอาหารตามสั่งนะจ๊ะ ทีแรกว่าสิกินก๋วยเตี๋ยว คิดหิวข้าวพี่น้อง เปิดอยู่ตัวละแม่ นี่เนี่ย แม่ร้านนี่ละ ร้านโฮมคาร์ฟนี่ละ เดี๋ยวกินข้าวก่อนพี่น้อง สั่งเรียบร้อยพี่น้อง นี่ร้านโฮมคาร์ฟ ร้านประจำ แซ่บๆ เดี๋ยวตะหน่อยสิไปซื้อเนื้อไปก้อยมื้อแลง ถ้าโรงฆ่าสัตว์เปิดพอดีเนาะแม่เนาะ แม่สั่งหยัง แม่สั่งอันนี้ พริกแกง ครับ พริกแกงหมู ที่ไหน อ๋อ นั่นบ่ เออ เจ้าเฮ็ดโรงพยาบาลหมา โรงพยาบาลสัตว์ โรงพยาบาลสัตว์ ห่วย แถวบ้านเฮาบ่ค่อยมีโรงพยาบาลสัตว์เด้ สวัสดีครับ โอ้ โอ้ เออ เออ โรงพยาบาล โรงพยาบาลสัตว์เลี้ยง ขายหัวอาหารพร้อมแล้ว บ้านแถวเสบ่ค่อยมี มีแต่ร้อยเอ็ด ผู้ใด บี ครัวก็ควรวะ ใช่ล่ะ เบอร์ปันวัน สิครัวกบบ่กล้าบ่ แสดงว่านี่ก็ไปตลาดนำ บ่รู้ เพราะว่า ฮะ คุณก็บอกนะ อ๋อ คือว่าบอกไป แสดงว่านี่ก็ไปนำเพิ่น เพราะว่าป้าพินเอาไปแล้ว เดี๋ยวสิฮู้ฤทธิ์ เดี๋ยวสิพาเขา เดี๋ยวสิพาหลานเข้าเซเว่น เพิ่นสิคิดว่า นั่นนะ อันนี้นี่เข้าเซเว่นเจ้า งานเข้าแน่ ยายพิน แป๊บหนึ่งพี่น้อง ร้านประจำ กินมันยังน้อยๆ เห็นไหมเนี่ย มาจากส่งของกัน ส่งเนื้อแห้ง ปลาส้ม ให้พี่น้องทางกรุงเทพฯ กรุงไทย ผู้ใดอยากได้ก็อยู่คอมเมนต์แรกเด้อพี่น้องเด้อ หนาว มึงที่ละใส่เสื้อ น้ำบ่ทันอาบอยู่ เดี๋ยวเอาไป มื้อแลงยังอาบ ถ่าคาวเดียว มา กินข้าวพี่น้อง พี่ชายก็อีกหัวติ ก็คือเครื่อง งน้ำปลา นี่บ่ได้ไปนำป้าพินบ่ ต้มข้าวให้นี่ ต้มข้าวใส่หมูนะ จ้ะ จ้ะ แล้วพี่เราขี่รถมอเตอร์ไซค์ไปบ่ ผู้ใด ไปตลาดนะ ตลาดนี่ยัง ตลาดบ่ทันเปิดจ้ะ จักเราไปเนี่ย เขาห้องจะตั้งของนี่ตอนนี้ บ่ทันตั้งซ้ำ บ่าย 2 โมง ข้อยหิวข้าว เฮ็ดของส่วนสิแล้วบ่ายโมงพอดีพี่น้อง ครับ เยอะอยู่ มีคนเอาลูก ทำไม นี่เขามาอยู่ในบ้าน เยอะไปแปลงเรื่อง แข่งอิหยังก็ โรงเรียนเขาแข่งอิหยังก็ แข่งหยังบ่ดี วิชาการ เอารถจอดมาแล้ว เอารถมาจอดอยู่เลย มันใหญ่ ทางคนเพิ่นจอดตัน รถไปบ่ได้ รถเก่า รถไปเขาแต่ก่อนเนาะ ทางมันบีบลงนะ แต่ว่ากินข้าวนี่มันจัง ธรรมดากินบ่เหมือนเด้ เขาไปซื้อใส่มา เอาน้ำไหมแม่ น้ำ แล้วเขาก็คนขายหลาย เห็นว่าเขาขายตัวเดิมร้านของเขาไม่หลัก ขายในร้านมันถูกมัน แต่ทีนี้ตรงเนี้ย เอาใบบักขี้หูดไหมเขาเนี่ย แข่งป้ายถูก แล้วแม่ค้าที่มาใหม่อะ สมัครกิน ขายตรงหน้าถูก เขาก็มาซื้อนั่นเดินออกมาซื้อนั่นเลย คนที่ไม่เอาข้าวไม่เอาเก็บ เนื้อหอม เบอร์ที่หนึ่งขอเบอร์ให้หน่อย ถามว่าจะมีพอที่มีเบอร์ได้ไหม เพราะว่าเพิ่น เรื่องอะไร จะไปขายแถวหน้าเทศบาล ของลงแล้ว มันของลง หิวข้าว ไม่กินหรอก กินหลายๆ เพราะว่ายามมื้อแลงบ่กินข้าว นั่งกินจุ รู้ป่ะ ลุงใดชวนกินจุ ก็เลยสิไปซื้อเนื้อ ออกจากนี่ก็ไปซื้อเนื้อ มีโรงฆ่าสัตว์อยู่ใกล้ๆ ไป ไปก่อนพี่น้อง ไปต่อนะ